안녕하세요. 예성 vs 예준이고요. 오늘은요, 예성 vs 예준이 어몽어스 효과음 똑같이 따라해보도록 할 건데, 맨 처음에 시작할 때 크루원 됐을 때 한번 해보도록 하겠습니다. 그 다음엔요, 잠시만요. 소리 좀 맞출게요. 그 다음에 막 소집할 때 그 말 걸고 그 채팅할 때 있잖아요. 그때 한번 해볼게요. 이거고요. 그 다음에 또 뭐 있지? 잠시만요, 여러분. 해보겠습니다. 자, 이번에는요, 어몽어스 크로원 임포스터에서 당해서 죽는 모습 한번 보여드릴게요. 이거고요. 그 다음에요, 사보타지 울릴 때 한번 해볼게요. 네, 여러분들 오늘 이렇게 한번 제가 어몽어스 그 소리 중에 그 어몽어스 효과음 중에서 제가 피아노로 할 수 있는 거를 제가 할 수 있는 거 피아노로 제가 할 수 있는 거를 한번 조금 해봤습니다. 일단 보시면요. 네, 이거 했다. 나 이거 몰랐는데. 딴딴딴딴딴딴딴딴딴딴딴딴딴딴딴 이걸 제가 쳤습니다. 봐보세요. 잠시만요. 빰빰빰빰빰빰빰빰빰빰빰빰빰빰빰빰빰 여러분들, 제가 한번 내가 몰카를 온수한테 한번 해보려고 하는데 몰카를 언제 할지는 아직 안 정해졌고요. 그것도 몰카 도구는 예성 엄마가 됐고 영어 그 시험이 오늘 하는 날이에요. 저 영어가 아직 파닉스거든요. 파닉스 3권인데 이제 파닉스 끝나서 4권 그리고 5권 끝나면 파닉스 끝나는데요. 일단 제가 지금 3권 시험을 보는데요. 내일 100점을 맞아오면 몰카 도구를 사준답니다. 사주신다는데 일단
못할 수 있는데 그 몰카 도구가 뭐냐고요? 구독, 좋아요 눌러주시고요. 20명이 되면 알려드리고요. 일단 20명이 되면 알려드리고 그 택배 온선택 몰카독을 하려는데 내일 어제 100점을 못 맞췄다. 100점을 못 맞았다 하면요. 그냥 바로 알려드릴 건데 100점 안 맞을 것 같은. 아니 잠시만요. 아니 괜찮습니다. 100점 안 맞아도 괜찮습니다. 왠 줄 알아요? 여러분들 구독, 좋아요가 있잖아요. 여러분들 구독, 좋아요는 우리의 힘이 돼서 그 힘으로 우리는 그 시험을 아샤샤샤 해서 그냥 100점 100점 복귀를 하고 30점 10점에서 20점에서 30점에서 40점에서 50점에서 60점에서 70점에서 80점에서 90점에서 100점으로 복귀! 죄송하고요. 네, 일단 제가 너무 죄송해서요. 뿅망치가 뿅 소리 났나요? 뿅망치 아니고 이게 그냥 망치를 쓰도록 하겠습니다. 잠시만요. 네, 일단 그렇게 다 보셨고요. 구독, 좋아요 눌러주시면요. 핸드폰도 박살 안 내야지. 아, 그래. 안 눌러주시면 핸드폰 박살납니다. 네, 뻥이고요. 죄송하고요. 일단 한 개 더 가지고요. 하여튼 효과음이 그냥 저 1번이 좋습니다. 1번이요. 그냥 일반 피아노인데 잠시 두 손을 내볼까? 됐고요. 자, 공중부양. 시간 보여줄겠다. 여러분들 가운데 이 별이 보이십니까? 이 별에는 무슨 그림이 들어가야 하냐고요? 바로 이 그림이요. 구독, 좋아요는 우리의 힘이 됩니다. 지금 현재 시각은요. 새벽 2시 21분이고요. 전 제가 왜 이렇게 늦은 밤에 촬영을 하게 되냐. 이거는요, 내 뻥이고요. 오늘은 그냥 밤 9시 21분이고요. 그럼 다음 영상에 봐요. 안녕. 빰빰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 . 아, 이거 근데 있잖아요, 여러분들. 끝나기 전에 여러분한테 말할 게 있는데요. 일단 뭐냐면요. 지금까지 영상 제가 다 찍은 겁니다. 편집 제가 다 알고요. 근데 예성 파파, 앵그리 파파가 해준 게 있습니다. 뭐냐고요? 바로요. 서울대공원 가서 찍은 거 있는데 너무 기분이 좋네요. 기분이 좋은 거는
나중에 알려드리도록 하고요. 20명 되면 알려드리도록 하고. 아니, 여러분들. 제가 지금까지 편집 다 했습니다. 제가 대충 만들어봤어요. 그거랑, 그리고 제가 방금 올린 거 있는데요. 그게, 그것이 알고 싶었다. 좀 불러드리도록 하겠습니다. 아이고! 내 수랑 그것이 알고 싶었다. 바로 예성이는 천재인걸. 그것이 알고 싶었다. 바로 예준이는 바보인걸. 빰빰빰빰빰빰빰빰빰빰빰빰빰빰빰빰. 네, 이거였고요. 다음 영상에 만나요. 구독, 좋아요 눌러주시고요. 오늘 영상은 여기서 마치도록 하게요. 안녕. 오! 구독 눌러주세요. 살아남고. 너무 다리가, 살짝. 네. 오!